พี่น้อง มื้อนี้ผู้ข้าไปจอบเบิ่งความรักระหว่างแนน วรัญญาพร กับพระเอกเหลิมชัย ใจเกินร้อย โอ้ย ทรงสิไปต่อบ่ไหวล่ะพี่น้องเอ๋ย ตอนนั้นก็ลุ้นอยู่ว่าสิไปต่อหรือพอส่ำนี้ เบิ่งไปเบิ่งมาแล้ว โอ้ย คือบ่คือแท้บุ แนน วรัญญาพร มาเขียนโพสต์ว่าจั่งซี้ล่ะ บันทึกหน้าสุดท้ายของหนังสือเล่มนี้ ตลอดระยะเวลาที่ใช้ชีวิตร่วมทุกข์ร่วมสุขกันมา มันเป็นช่วงเวลาที่ดีที่สุด ถึงแม้ว่ามื้อนี้สิจบลงแล้วก็ตาม ถึงแม้ว่าวันนี้จะจบลงแล้วก็ตาม ขอบคุณที่เคยรักกัน ไม่ว่าจะดีจะร้ายแค่ไหน วันนี้ได้ทำในสิ่งที่ไม่อยากให้เสียดายทีหลังแล้ว มาหาแล้ว ถามย้ำให้ชัดเจนแล้ว ขอบคุณที่ตอบอย่างตรงไปตรงมานะ ยังเป็นคนที่คอยหวังดีกับเธอเสมอ เวลาอาจเยียวยาให้เรากลับมารักตัวเองมากขึ้น ขอให้เป็นตัวของตัวเองในเวอร์ชั่นที่เราสบายใจ รักษาสุขภาพด้วยนะ สุดท้ายนี้ขอบคุณตัวเองที่เข้มแข็งได้ขนาดนี้ ขอบคุณแม่คำที่รักและเอ็นดู ขอบคุณพี่บอย คุณแอนที่คอยช่วยเหลือหลายๆ เรื่อง ขอบคุณพี่วีที่ให้ยืมขับรถขับมาหาเขา และคอยดูแลน้อง ขอบคุณพี่บอลน้องหยีที่คอยปลอบใจดูแลกันตลอด ขอบคุณหลิวหายที่พยายามเต็มที่แล้ว ขอบคุณบ้านฮัก LN เหลิมแนน ที่คอยซัพพอร์ต ขอบคุณครอบครัวที่เป็นกำลังใจ ขอบคุณ FC กัลยาณมิตรทุกท่านที่รัก และสนับสนุนด้วยดีเสมอมา ขอให้รักติดตามสนับสนุนหนูแบบนี้ไปเรื่อยๆ นะคะ แล้วก็ขอให้รักและสนับสนุนเขาในเวอร์ชั่นที่เขาเลือกแล้วด้วยนะคะ ให้รักสนับสนุนหนูไปตลอด แล้วก็ให้รักสนับสนุนเขาในเวอร์ชั่นที่เขาเลือก เขาเลือกสิไปอยู่บ้านสวนบ่ ไปเลือกไปเฮ็ดครัวลุงเหลิมบ่ ขับรถไปหาแล้ว ยืมรถของวีนฤบดินทร์ขับรถไปหา ถามย้ำแล้ว ถามชัดเจนแล้ว ทำในสิ่งที่บ่ให้เสียใจย้อนหลัง มื้อนี้ได้ทำแล้ว ได้ไปหาเขาแล้ว ได้ถามย้ำถามชัดเจนแล้ว ก็ได้คำตอบมาแบบนี้แล้ว บัดนี้นี่ก็กลับมารักตัวเองให้มากที่สุด ว่าซั่นว่านั่นน่ะ ขอบคุณวันเวลาที่ผ่านมา สิ่งดีๆ ที่มีให้ต่อกัน พี่น้องเอ๋ย ก็ถือว่าเป็นการจบด้วยดีเนาะ แต่ว่าน้ำตามัน เขาเจ้าว่าลาวไห้ตลอดทางเด้ ขับรถไปหาเนี่ยไห้ตลอดทาง พี่น้องเอ๋ย โอ้ย เป็นกำลังใจให้เด้อ อีหล่าเอ้ย ถือซะว่าเฮาได้ทำบุญสร้างนำกัน แต่ปางก่อนมาฮอดชาตินี้ มาฮอดส่ำนี้ บัดมาฮอดมื้อนี้ก็เลยได้ฮ้างปากัน คำแพงอีหม่ออีแม่ข้อยเอ๋ย ธรรมดาสัตว์โลก มีการพลัดพรากจากกันเป็นธรรมดา สัพเพปิเยหิ นานาภาโว วินาภาโว เราต้องพลัดพรากจากของรักของหวงเป็นธรรมดา พี่น้องเอ๋ย ครัวลุงเหลิม ฝั่งเหลิมชัยก็มาโพสต์ว่าจั่งซี้ล่ะ ไม่มีใครรู้ดีเท่าตัวเราสองคนเอง ขอบคุณช่วงเวลาดีๆ ที่มีให้กัน แยกย้ายไปเติบโตตามทางที่ตัวเองตั้งไว้ ตั้งใจทำงานรักษาหน้าที่ตัวเองให้ดีที่สุด สักวันหนึ่งโลกคงลืมเราไปเอง อโหสิกรรมทุกอย่างที่เคยล่วงเกิน ไม่ใช่ว่าไม่เจ็บ แต่ไม่อยากเจ็บไปมากกว่านี้ ไม่ใช่ว่าไม่เสียใจ แต่ไม่อยากเสียใจไปมากกว่านี้ บันทึกหน้าสุดท้ายของเราสองคน ขอบคุณทุกๆ คนที่ให้กำลังใจนะครับ เวลาจะเยียวยาทุกสิ่ง สักวันผมจะกลับมาสดใสอีกครั้ง ว่าซั่นว่า สักวันผมจะกลับมาสดใสอีกครั้ง บ่แม่นว่าบ่เจ็บ แต่บ่อยากเจ็บไปหลายกว่านี้ บ่แม่นว่าบ่เสียใจ แต่บ่อยากเสียใจไปหลายกว่านี้ ตั้งแต่หลังตรุษสงกรานต์มาพี่น้อง เขาเจ้าก็เริ่มห่างๆ กัน ห่างๆ กันเนาะ ตอนก่อนตรุษสงกรานต์นี่เหลิมป่วยบ่ แล้วก็ออกจากโรงพยาบาลมา หลังจากนั้นคลิปคู่ก็เริ่มห่างๆ กัน ห่างๆ กันพี่น้อง จนในที่สุดเราก็รู้ว่าเหลิมก็ไปอยู่บ้าน ไปครัวลุงเหลิม แนนก็ยังอยู่กับหมอลำใจเกินร้อย คือต่างคนต่างอยู่ และวันนี้ก็เป็นที่ชัดเจนแล้ว แนนไปขับรถไปถามถึงบ้านแล้ว ก็ได้คำตอบดังนี้ ก็เป็นกำลังใจให้สองกำสองฝ่ายเด้อ เฮ็ดจั่งใดเนาะ ในเมื่อมันไปต่อบ่ไหวก็พอส่ำนี้เท่านั้นล่ะพี่น้องเอ๋ย ชีวิตก็สู้ต่อไป ก็นั่นแหละ รักตัวเองนั่นละ ต่างคนก็ต่างรักตัวเอง นัตถิอัตตะสมังเปมัง รักอื่นเสมอตนไม่มี นัตถิอัตตะสมังเปมัง รักอื่นเสมอตนไม่มี ให้ฮักเจ้าของ เอาสิซะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ